নমস্কার। রাজ্যে এনএসসির প্লেনারি ৭২তম অধিবেশন অনুষ্ঠিত হলো আগরতলায় প্রজ্ঞা ভবনে এবং এই অধিবেশন থেকে বলা যেতে পারে আগামীর পরিকল্পনা, আগামীর করণীয় কাজ ইত্যাদি বিষয়গুলো নিয়ে প্রত্যেকেই আলোচনা করেছেন এবং কেন্দ্রীয় সরকার উত্তর পূর্বাঞ্চলের বিকাশে যে গুরুত্ব দিয়েছে বা উত্তর পূর্বাঞ্চলের বিকাশে বিজেপি পরিচালিত কেন্দ্রীয় সরকার যেভাবে কাজ করছে আগামী দিনেও সেভাবে কাজ করবে এবং এই উত্তর পূর্বাঞ্চলকে আরো বেশি করে সাজিয়ে তোলা, পরিকাঠামোর দিক থেকে উন্নত করা, এই অঞ্চলের মানুষজনের বিকাশ সামগ্রিক বিষয়গুলো নিয়েই মূলত আলোচনার কেন্দ্রবিন্দু। প্রত্যাশা আমাদেরও অনেকেই এই কথাগুলো বলছিলেন এই কারণে যেহেতু আগরতলায় অনুষ্ঠিত হচ্ছে সেই প্রত্যাশা তো একটু অন্যরকম ভাবে থাকবে, কিন্তু না, এনএসসির বৈঠক ঠিক যে পরিকল্পনা নিয়ে হয় সেভাবেই হচ্ছে। রাজ্যের জন্য বাড়তি কিছু সেটা প্রত্যাশিত না, কিন্তু এই রাজ্য যেভাবে পাচ্ছে ঠিক সেভাবে পাবে এমন প্রত্যাশা রয়েছে। এই রাজ্যের অনেক কিছু চাহিদা, এই রাজ্যের অনেক কিছু পাওনা, অনেক কিছু বলার আছে। এই কথাগুলো হয়তো আপনারা প্রত্যেকেই বলবেন। আপনাদের প্রত্যেকের কাছ থেকে এনএসসির ভাবনা নিয়ে অনেকে প্রতিক্রিয়া ব্যক্ত করবেন, কথা বলবেন। প্রত্যাশা প্রত্যেকের, এই কথাগুলো আমরা বলছি। আপনারা যারা আমাদের সঙ্গে নিয়মিত থাকেন, যারা কথা বলেন, তারা অবশ্যই প্রতিক্রিয়া ব্যক্ত করবেন এবং এই বিষয়বস্তু নিয়ে আলোচনা করবেন। আপনার মতে এই এনএসসি বৈঠকটাকে আপনি কিভাবে দেখছেন? আপনি কিভাবে চান এই রাজ্যের জন্য কেন্দ্রীয় সরকার এবং অবশ্যই ডোনার আর কি কাজ করতে পারে? আপনারা আজকের বৈঠকের বিভিন্ন খণ্ডচিত্র, বিভিন্ন মুহূর্ত দেখেছেন, আমরা বিষয়গুলো উত্থাপন করেছি। সেখানে অধিবেশন একাধিক পর্যায়ে সেখানে অনুষ্ঠিত হয়। কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহর উপস্থিতিতে এই বৈঠক থেকে অবশ্যই তিনি তার বার্তায় বলেছেন এই উত্তর পূর্বাঞ্চলের জন্য বা উত্তর পূর্বাঞ্চলের সার্বিক উন্নয়নের জন্য, বিকশিত ভারত, বিকশিত উত্তর পূর্বাঞ্চল, এই দৃষ্টিভঙ্গি থেকে এই অঞ্চলের জন্য কেন্দ্রীয় সরকারের কি উদ্যোগ, কেন্দ্রীয় সরকার কি করেছে, সবকটি বিষয় তিনি তার ভাষণে তুলে ধরেছেন। আমরা অবশ্যই কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রীর ভাষণ শুনবো, আপনাদের প্রত্যেকের কথা শুনবো এবং আপনারা যে জায়গা থেকে কথা বলবেন কম সময়ের মধ্যে মূল বক্তব্য উপস্থাপন করে এই অনুষ্ঠানকে অবশ্যই সমৃদ্ধ করবেন। আমরা কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রীর বক্তব্য শুনবো। एक प्रकार से 10 साल नॉर्थ ईस्ट के लिए बहुत महत्वपूर्ण रहे और नॉर्थ ईस्ट को जिस प्रकार से प्रधानमंत्री जी ने इस 10 साल में न केवल देश, पूरी दुनिया के फोकस पर लाकर खड़ा कर दिया, ये नॉर्थ ईस्ट के लिए युग परिवर्तनकारी मौका है। नॉर्थ ईस्ट बहुत समय से दिल्ली के लिए सिर्फ भाषणों का मुद्दा रहता था। प्रधानमंत्री जी ने अपने विजन से, अपने संवेदनशीलता के कारण नॉर्थ ईस्ट को विकास के फोकस में लाकर रखा। एक और तो इस 10 साल में नॉर्थ ईस्ट के अंदर अभूतपूर्व इंफ्रास्ट्रक्चर के विकास के कारण दूरी कम करने का काम हुआ है और दूसरी ओर नॉर्थ ईस्ट के लोगों की दिल्ली से दिल की दूरी को भी कम करने का काम माननीय प्रधानमंत्री जी ने किया है। क्योंकि एक बार जब प्रधानमंत्री जी स्वयं नॉर्थ ईस्ट को प्रमुखता दिए तो अपने आप पूरे केंद्र सरकार की प्रमुखता नॉर्थ ईस्ट की तरफ आगे बढ़ गई और आज हमारा नॉर्थ ईस्ट अनेक प्रकार की विविधताओं के बावजूद विकास के रास्ते पर चल पड़ा है। 10 साल पहले नॉर्थ ईस्ट के 200 से ज्यादा अधिक जनजातीय समूह, 195 से ज्यादा बोलियां, ये हमारे लिए एक दृष्टि से वीकनेस बनकर अलग अलग विवादों का कारण बनी हुई थी। आज 10 साल के बाद पीछे मुड़कर देखते हैं तो वही वीकनेस को हमारी ताकत में, स्ट्रेंथ में बदलने का काम प्रधानमंत्री जी ने किया है। आज 200 से अधिक जनजातीय समूह हमारी सांस्कृतिक
विरासत के कारण पूरी दुनिया का आकर्षण का केंद्र बना है और 195 से ज्यादा बोलियां और भाषाएं उसने पूर्वोत्तर को विश्व के 36 बायोडायवर्सिटी हॉटस्पॉट में से एक बनाने का काम किया है। हमारी स्ट्रेंथ अकेले पूर्वोत्तर में 7500 से ज्यादा अधिक फूलों की प्रजातियां हैं और कई प्रकार के अलभ्य, वन्य और पानीजन्य प्रजातियों का ये हमारा उत्कृष्ट स्थान है। ये सारी चीजों को संजोकर एक टूरिस्ट डेस्टिनेशन बनाने का बहुत महत्वपूर्ण प्रयास इस 10 साल में हुआ है। परंतु सबसे बड़ा काम हुआ है तो नॉर्थ ईस्ट के अंदर शांति प्रस्तापित करने का काम ये 10 साल के अंदर हुआ है। मैं बाद में इसमें डिटेल बताऊंगा, परंतु 20 से ज्यादा समझौते कर 9000 से ज्यादा हाथ में हथियार लिए युवाओं को सरेंडर कर मेन स्ट्रीम में शामिल कर नॉर्थ ईस्ट के अंदर शांति प्रस्तापित हुई, जो हर प्रकार के विकास की नींव बनी है। और अभी अभी प्रधानमंत्री जी अष्टलक्ष्मी कंसेप्ट को एक और ताकत देने के लिए दिल्ली के कार्यक्रम में गए और अब ये अष्टलक्ष्मी कंसेप्ट पूरी दुनिया, पूरा देश स्वीकार कर रही है। मैं आज सभी मुख्यमंत्रियों को भी कहना चाहता हूं कि पूरा देश चाहता है कि नॉर्थ ईस्ट का हर व्यक्ति समृद्ध बने, नॉर्थ ईस्ट का हर राज्य समृद्ध बने और उत्तर प्रदेश से कई गुना बड़ा हमारे भूभाग देश के विकास में योगदान करता है। एक प्रकार से इतनी सारी डायवर्सिटी के साथ विकास के रास्ते पर आगे बढ़ने के लिए सभी प्रकार की मूल संरचनाएं खड़ा करने का काम ये 10 साल में हुआ है। अब समय आ गया है कि नींव पर एक बुलंद, मजबूत और समावेशी विकास की आगे बढ़ने का काम हमें करना है। पूर्वोत्तर के विकास की गति बढ़ाकर पूर्वोत्तर को शेष भारत के बरोबर लाना, ये भारतीय जनता पार्टी की नरेंद्र मोदी सरकार का लक्ष्य है। केंद्र में जब जब भारतीय जनता पार्टी की सरकार आई, नॉर्थ ईस्ट को प्रायोरिटी देने की शुरुआत करी। जब अटल जी की सरकार बनी तब हमने डोनर मंत्रालय की स्थापना करी और मोदी जी ने पूरी मंत्रिपरिषद को नॉर्थ ईस्ट का रात्रि निवास वाले दौरे करने का आग्रह कर 700 से ज्यादा मंत्रियों ने अब तक रात्रि निवास, 700 दिन से ज्यादा रात्रि निवास यहां पर हुआ है। प्रधानमंत्री स्वयं 65 बार आए हैं और हर बार कोई न कोई तोहफा नॉर्थ ईस्ट के लिए लेकर आए। भारतीय जनता पार्टी की मोदी सरकार ने पूर्वोत्तर की संस्कृति को भी संरक्षित करने के लिए कोई कसर नहीं छोड़ी। सबसे ज्यादा अगर पूर्वोत्तर की भाषाओं को 8वीं अनुसूची में समाने का काम हुआ तो वो भारतीय जनता पार्टी के शासन में। हमने भी विभिन्न समझौते जो किए उसमें पूर्वोत्तर की अलग अलग बोलियों को ताकत देना, उसको संजोना और प्राथमिक शिक्षा कम से कम पूर्वोत्तर की भाषा में हो, इसके लिए हमने बड़ा आग्रह रखा है। और मैं मानता हूं कि इससे बहुत बड़ा फायदा हमारी सांस्कृतिक विरासत को संजोकर रखने में होगा। अब समय आ गया है कि $5 ट्रिलियन की अर्थव्यवस्था को पूर्वोत्तर के विकास से एक बिग पुश देने का समय आ गया है और इसके लिए एक्ट ईस्ट,
एक्ट फास्ट और एक्ट फर्स्ट, ये तीनों मंत्र जो हमें दिए गए हैं, नमस्कार, के बोलছেন? तीनों मंत्र को चरितार्थ। নমস্কার বাবু, ভেরি গুড টপিক অ্যান্ড ইট ইজ প্রত্যাশা। আজকে প্রত্যাশার মধ্যে একটা যে আপনাদের পত্রিকাতে যে আসছিল, যাই হোক, মানে হোম মিনিস্টার একটা পয়েন্টের উপরে জোর দিচ্ছেন যে নর্থ ইস্টার্ন নেশা মুক্তি। উনি বলছেন যে ওনার ত্রিপুরা পুলিশ বাহিনীর তার অ্যাক্টিভ, কিন্তু দে আর নট অ্যাক্টিভ। আর নেশা বিরোধী নেশার যে অরিজিনাল সারা রাজ্যে তারা কাজ দিতেছে এবং তারা এরা গণসভার বাইরে কতগুলো ওই ড্রাইভার কাপড় বাপড়রা ধরা পড়ে, কিন্তু অরিজিনাল যতক্ষণ পর্যন্ত অরিজিনাল পিনের উপরে হাত না পড়বো ততক্ষণ না। এবং এনজি উনি বলে যে এনজি আছে চুরাবেরি গেট আছে, ব্লক করে দিলে 100 নম্বর বক্তব্য এই দুটা পয়েন্ট দিয়ে যদি টাকা বন্দি করে দেয়, এটা ত্রিপুরাতে বাইরে থেকে সাহায্য করছে। আপনারা যাতে সবাই জানেন যেগুলো হলো আইন ওয়াশ, সেটা তো নিচ্ছি। এবং ওনার এই মিটিং এর পরে যদি ত্রিপুরা নেশামুক্তি রাজ্য হয়, সেটি ভালো থাকবেন। চিন্তা चरितार्थ करने का काम डोनर मंत्रालय बखूबी कर रहा है, एनईसी भी कर रही है। एनईसी ने अपने 50 वर्षों में आकांक्षाओं, जरूरियातों और चुनौतियों के संभावित समाधानों पर चर्चा करने का एक महत्वपूर्ण मंच बनकर पूर्वोत्तर के विकास की भाग्य रेखा बनने का काम किया है। भारत सरकार और पूर्वोत्तर के छोटे छोटे राज्यों की नीति के बीच में सामंजस्य हो, नमस्कार, के बोलছেন? जिसके कारण विकास निश्चित। হ্যাঁ বলুন। আপনারা শুনে আমরা মাননীয় স্বরাষ্ট্রমন্ত্রী, কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী অমিত শাহের এই ভাষণ আমরা শুনলাম। তাই এই ভাষণ তো 2018-তে আমরা অনেক কিছু শুনছি, তাই কথাটা আমরা তখন বিশ্বাস করতে পারি। আর উনি যে কথাটা বললেন বিকাশের কথা, আমরা তাইনের কথা দেখলাম। প্রথম বিকাশ তো আমরা দেখলাম মণিপুর দিয়ে, ওই আর বিকাশ হইল জাতি জানদার। এছাড়া আমাদের নর্থ ইস্টের জন্য কি বিকাশ, আমরা তো এর বেশি কোনো বিকাশ আমরা দেখি না। উনি বলছেন ত্রিপুরাতে নেশার কথা, আর নেশার বাণিজ্য তো তারই চালাইছে। আর যেই যদি যে ঘরের গার্জিয়ান ওই নেশা করে, সেই ঘরের বাচ্চা কাচ্চা নেশা করবো, নেশা বিক্রি করবো। তাইনের এই কথাটা তো আমরা ত্রিপুরাবাসী হিসেবে আমরা বিশ্বাস করতে পারি না। কারণ তাইনের 2018 নির্বাচনের আগে যে সমস্ত কথা করছিল, তার সামগ্রিক যদি আমরা একটু দেখতাম, যে কথাগুলো আমরা বিশ্বাস করতাম। কিন্তু আমরা তাইনের এই কথাটা ত্রিপুরাবাসী হিসেবে বিশ্বাস করতে পারি না। ওই কথাটা যদি উত্তরপ্রদেশে গিয়ে বলে, তো হইলে উত্তরপ্রদেশে মানুষ বিশ্বাস করবে না। উত্তরপ্রদেশে তো জাতি দাঙ্গা লাগাইতে পারে। যে ব্যক্তি বিআর আম্বেদকরকে সম্মান করতে পারে না, আর উত্তর পূর্বাঞ্চলের মানুষকে কি করে সম্মান করবে? কি বলা? विकास नीचे तक पहुंचता है, इसमें एनईसी की बड़ी भूमिका रही है। विकास की योजनाएं तैयार करना, विभिन्न जनजातीय समूहों को विकास के साथ जोड़ना और समग्र क्षेत्र को एक अलग दृष्टिकोण से ऊपर से देखकर समग्र क्षेत्र के विकास का নমস্কার, কে বলছেন? रेखांकित करने का काम। অনুভূতি ত্রিপুরা থেকে বলছি। হ্যাঁ বলুন। দেখলেন অমিত শাহ যে এসলেন, উনি তো আগে বলেছিলেন 2018-এর আগে ঘরে ঘরে রোজগার দিবেন, ঘরে ঘরে চাকরি দিবেন, হ্যাঁ প্রতিশ্রুতি দিয়েছিলেন। কিন্তু ওখানে আরেক ভাষণ দিচ্ছেন। ওদেরকে কারা বিশ্বাস করে? ওদেরকে আমি আগেই বলেছিলাম যে যখন প্রধানমন্ত্রী নরেন্দ্র মোদী এসেছিলেন এই বেসরকারি করতে এয়ারপোর্ট, তখন একটা কথা বলেছিলাম, দাদা মানুষ খুব কষ্টে আছে, জিনিসপত্রের দাম কিভাবে বাড়ছে, কত হাজার কৃষককে ওই অমিত শাহর ছেলে গাড়ি চাপা দিয়ে মারছে। এই সমস্ত জিনিসগুলো মানুষ কম বুঝে আর বড় বড় ভাষণ দিচ্ছে। হ্যাঁ, মানুষের পেটে ভাত নেই, আর ওরা বড় বড় গাড়ি চলছেন, হ্যাঁ ভালো ভালো জিনিস কাটছেন, আর গরিব মানুষ চলতে পারছে না।
কাজকর্ম নেই, কি একটা দেশের মধ্যে কি একটা হাহাকার পরিস্থিতি। ভারতবর্ষ আমরা আগে জানতাম যে ভারতবর্ষ ধর্ম নিরপেক্ষ দেশ, হিন্দু মুসলিম সব খ্রিস্টান বুদ্ধ সব এক মিলেমিশে এত বছর চলে গেছে। কিন্তু 2018 পরের থেকে দেখা গেল হিন্দু আর মুসলিম নিয়ে রাজনীতি করে বিজেপি। বলেছিলেন ধরে ধরে 2018 আগে বলেছিলেন যে 10,323 কথা, কিন্তু এই অপদার্থ বিপ্লব কি করেছে, ওদেরকে জল কামান দিয়ে, এই ঠান্ডার বছরে জল কামান দিয়ে 100 ওই মুখ্যমন্ত্রী ওই যে বিপ্লব দেবের বউ দিয়ে গিয়েছিলেন, 24,000 টাকার হেলিকপ্টার ভাড়া দিয়েছে ভিআইপি। এইগুলো কি টাকা, ত্রিপুরার লোকের জনগণের টাকা, মানুষের কাছে পাচ্ছে না, কিন্তু ওই রাস্তার পুর বিড়াল রেখা পাচ্ছেন। কিন্তু আমি একটা কথাই দাদা, দেখুন একটা জিনিস, মানুষ ভালো চায়। আমিও ভাবছিলাম 2018 আগে এই বামপন্থ সরকার গেলে পরে নতুন একটা সরকার আসলে আমরাও ভালো কিছু দেখতে পারবো, কিন্তু 5 টাকার জিনিস ডাইরেক্টলি 10 টাকা, এইভাবে ওষুধপত্রের যেভাবে দাম, মানুষের না একদম বিশ্বাস উঠে গেছে বিজেপির দ্বারা, বুঝুন। এইরকম অবস্থার মধ্যে বিজেপির কেউ বিশ্বাস করে না। বিজেপির মতো সন্ত্রাসী, বিজেপির মতো গুন্ডা, বিজেপির মতো খারাপ কোন দল হতে পারে না ভারতবর্ষের ভিতরে। रेखांकित करने का काम पूर्वोत्तर में एनईसी ने किया है। मोदी जी ने एक पॉजिटिव इकोसिस्टम बनाने का काम कर लिया है। इसके आधार पर राज्य सरकारों ने और डोनर मंत्रालय ने निवेश का इकोसिस्टम बेहतर करने की अब जरूरत है। कनेक्टिविटी अब प्रॉब्लम नहीं रही और विश्व के साथ कनेक्टिविटी भी थोड़े समय के बाद प्रॉब्लम नहीं रहने वाली। बांग्लादेश के एन्क्लेव्स एक्सचेंज के बाद पूर्वोत्तर को दुनिया के साथ जोड़ने का हमारा लक्ष्य बहुत जल्दी समाप्त हो जाएगा। पूर्वोत्तर में एक औद्योगिक इकोसिस्टम इससे दृढ़ होगी और पूरी दुनिया का बाजार यहां पर निवेश करने वालों के लिए खुलेगा और इसके लिए हर राज्य ने भी अपने प्रयास मजबूत करने पड़ेंगे। भारत सरकार भी सभी इन्वेस्टरों को पूर्वोत्तर की ओर आने के लिए प्रेरित करती है। अभी केंद्रीय मंत्रिमंडल ने सेमीकंडक्टर और डिस्प्ले विनिर्माण की इकोसिस्टम के विकास के लिए 3 सेमीकंडक्टर यूनिट नॉर्थ ईस्ट में स्थापना करने का निर्णय लिया। नमस्कार, के बोलছেন? टाटा। হ্যালো, হ্যাঁ বলুন। হ্যাঁ না বলছিলাম, আমি যদি ভুল না করি 2018 যখন ইলেকশনের আগে আর কি, এই লোকটাই মনে হয় যে বলেছিল যে সরকার যদি আমরা ক্ষমতায় আসি তাহলে যা যা করবো আর কি, যে প্রতিশ্রুতিগুলি আপনাদের চ্যানেলের মাধ্যমে আমরা এখনো দেখি আর কি, এই লোকটাই আমাদের দেশের মাননীয় স্বরাষ্ট্রমন্ত্রী এখন এই কথা মানে যা এনএসি বৈঠকে যা বললেন আর কি, আগের যে কথাগুলি এখানে বলে গেলেন এটার বাস্তবায়ন আমরা চাই আর কি। এখন বর্তমানে উনি কি করবেন এটা আলাদা ব্যাপার। আজকে যা মানে ডিক্লার দিলেন কাল বা বললেন ওটা তিনি কালকে করবেন বা পরশু করবেন, এটা দেখার বা আমরা দেখবো পরে। কিন্তু 2018 ইলেকশনের আগে যেটা বলে গেছেন ওটা যদি বাস্তবায়ন করে তাহলে ভালো হতো আর কি, এটাই বলার ছিল আর কি। टाटा सेमीकंडक्टर असेंबली एंड टेस्ट प्राइवेट लिमिटेड नमस्कार, के बोलছেন? 27,000 करोड़ के इन्वेस्टमेंट से आसाम में आने वाली है। স্বরাষ্ট্রমন্ত্রী অমিত শাহ যে বক্তব্য করেছেন, আলোচনা করছেন ত্রিপুরা রাজ্যের বিকাশ বহুত হয়েছে, কিন্তু বিকাশ হয়েছে ত্রিপুরা রাজ্যে 10% লোকের বিকাশ হয়েছে, সেটা আসলে সত্যি কথা। আমরা একটা প্রশ্ন করতে চাই, 2018 সালে নির্বাচনের আগে রাজ্যের যখন ভারতের সর্বভারতীয় সভাপতি ছিলেন, স্বরাষ্ট্রমন্ত্রী হলেন,
আমাদের রুটগুলির টাকা কোথাও যদি থাকে তাদেরকে মাটির নিচ থেকে বের করে আনবে, কিন্তু সেটা আজকে 7 বছর হয়ে গেল ত্রিপুরা রাজ্যে আমরা রুটগুলির সম্বন্ধে কোনো কথা এখন রাজ্যের কেন্দ্রে এবং কারোর মন্ত্রী মিনিস্টারের মুখ থেকে আমরা এখনো শুনতে পাই না। আমরা টিভি-24 মাধ্যমে বলতে চাই এই রুটগুলির টাকা কে খেয়েছে, কারা নিয়েছে, কোথায় গিয়েছে, ভোক্তাদের টাকা যাতে ফেরত দিতে পারে সে ব্যবস্থা যাতে করতে হয়। কিন্তু তাদের মিথ্যা কথা ছাড়া আর কোনো কিছু নাই। ত্রিপুরা রাজ্যে যে বিকাশ হয়েছে সেটা বলার অপেক্ষা নয়, সারা ত্রিপুরা রাজ্যের মানুষে জানে কতটুকু বিকাশ হয়েছে এই মানুষের, ত্রিপুরা রাজ্যের জনগণের। 10,300 সমাধান করা ছিল, নিয়মিতকরণ করা ছিল, রেগা 340 টাকা কথা ছিল, তাদের কথা এটি, কিন্তু কোনোটাই করেনি। কিন্তু আবার বড় বড় মিথ্যা কথা বলছে। কিন্তু ত্রিপুরা রাজ্য উত্তর পূর্বাঞ্চলের মধ্যে উন্নত হয়ে গেছে, ত্রিপুরা উন্নত হয়ে গেছে, ত্রিপুরা রাজ্যের রোজগার কমে গিয়েছে, রেগার সমদিবস কমিয়ে দিয়েছে। কিন্তু আসলে তাদের রোজগার এই রাজ্যের শতকরা 7% বা 10% লোকের ইনকাম বেড়ে গেছে, আর 90% লোকের ভিখারি হয়ে যাচ্ছে। এটাই হলো মূল তাদের বিকাশ হয়েছে, এতটুকুই। ত্রিপুরা রাজ্যের আমরা আবেদন করবো টিভি-24 মাধ্যমে রাজ্যের আইন শৃঙ্খলা যাতে সঠিকভাবে বাস্তবায়ন করতে পারে, স্বরাষ্ট্রমন্ত্রী হিসাবে প্রশাসনকে যাতে নির্দেশ দেওয়া হয় যাতে সঠিকভাবে স্বরাষ্ট্র দপ্তরের এবং প্রশাসন যাতে নিরপেক্ষ ভূমিকা গ্রহণ করে, সেটা আমরা টিভি-24 মাধ্যমে বলবো। নমস্কার, ভালো থাকবেন, সুস্থ থাকবেন। आसाम में आने वाली है वो अब तक का सबसे बड़ा इन्वेस्टमेंट होने वाला है। और इसके साथ साथ 20,000 प्रत्यक्ष रोजगार और 60,000 अप्रत्यक्ष रोजगार खड़े हुए। इस फ्यूचर पोटेंशियल को ध्यान में रखकर भारत सरकार का शिक्षा विभाग नॉर्थ ईस्ट की यूनिवर्सिटियों के साथ बैठकर इसी प्रकार के शिक्षा से लैस, ज्ञान से लैस युवा तैयार हो, इसके लिए भी कोर्स की निर्मित कर रहा है, जिससे जो जॉब जनरेट होंगे इसका सबसे बड़ा फायदा हमारे नॉर्थ ईस्ट के 8 राज्यों को मिले। ये जो इकाइयां डाउनस्ट्रीम ऑटोमेटिव के साथ साथ इलेक्ट्रॉनिक मैन्युफैक्चरिंग, टेलीकॉम मैन्युफैक्चरिंग और इंडस्ट्रियल मैन्युफैक्चरिंग के लिए भी सहायभूत होगी। और मैं इतना आपको आश्वस्त करना चाहता हूं कि ये एक नई शुरुआत है। नॉर्थ ईस्ट के लिए बहुत जरूरी है कि इंडस्ट्रियल इन्वेस्टमेंट आए, बड़ी बड़ी इकाइयां आए, इसमें कोई आपत्ति नहीं होनी चाहिए, इसका स्वागत करना चाहिए, इसको गति भी देनी चाहिए। परंतु सिर्फ क्षेत्र के और राज्य के विकास से नॉर्थ ईस्ट हमेशा शांत बना नहीं रह सकता। इसके साथ साथ व्यक्ति, गांव और राज्य तीनों के बीच में विकास का सामंजस्य करना पड़ेगा। और व्यक्ति के विकास का हमें आयोजन करना है, गांव के विकास का आयोजन करना है, तो इंडस्ट्रियल डेवलपमेंट के साथ साथ इसके पहले की एनईसी की बैठक में मैंने कहा था, दूध, सब्जी, अंडे, मछली और मांस, इसमें स्वावलंबन लाए बगैर हमारे पास कोई चारा नहीं। यही चीजें हैं, ऑर्गेनिक प्रोडक्ट, दूध, सब्जी, अंडे, मांस, यही चीजें हैं जो व्यक्ति के विकास का कारण बन सकती है। और जब नमस्कार, तक के बोलছেন? हर व्यक्ति को हम संपन्न नहीं करें। সুনীল কুমার দাস বিমানের তরফ থেকে বলছি দাদা। হ্যাঁ বলুন। দেখুন, স্বরাষ্ট্রমন্ত্রী যা বললেন অমিত শাহ একদম ভুয়া কথা দিয়ে মানুষের বুঝাতে চেষ্টা করতেছে। তারা ভাবতেছে আমরা তাদের কাছে বলুন, তারা আমরা বলতেছি মানে কি তারা দেশটা খরিদ করে নিছে। বিজেপি পার্টি, কংগ্রেস, সিপিএম সবাই মনে করে সরকার বানানোর পরে যে দেশটা তাদের কাছে খরিদ দেওয়া এবং আমরা তাদের কাস্টমার, এইরকম মানসিকতা নিয়ে কাজ করে। যে দেশে ভারতবর্ষে 10 বছর খরচ আছে, 10 বছর না 5 বছরে অনেক দেশ ভারতবর্ষ যাইতে পারে, কিন্তু তারা এই 10 বছরে তিলে তিলে দেশটারে বরবাদ করে দিয়েছে। তার প্রমাণ হলো মাগনা চাল খাওয়া, গড় দিতে লাগে ভারতবাসীরে। এই বিমানরা
প্রতিটা মানুষ থেকে ট্যাক্স নেওয়ার যেদিন ট্যাক্স নিতে পারত ভারতবর্ষের সমস্ত লোকের থেকে, তখন আমরা ধরে নিতাম যে না ভারতবর্ষ ডেভেলপ হয়েছে, ভারতবর্ষের লোক ট্যাক্স দেয়, প্রতিটা মানুষ ট্যাক্স দেয়, তাদের ইনকাম বাড়ছে। আজকাল বিমানটা লুটপাট করে খাওয়ার লেগে বহু পথে আমরা পরিচালনা করতে মানুষ যাতে তাদের এখানে সাড়া না দেয়। আপনারা আমি উদাহরণ দেখাই দাদা, মানুষ বুঝে না তো ভারতবর্ষের মানুষের এমন ভাবে জাতি ভেদাভেদ করে রাখছে এই আর্য ব্রাহ্মণরা যে মানসিকতাটারে বরবাদ করে দিচ্ছে। আজকাল দেখেন একটা উদাহরণ দিতেছি আমি, কথাটা মনে করেন যদি পারেন আপনাকে 140 কোটি লোকের কাছে পৌঁছায়েন কথাটা। বাবা সাহেব মাত্র 3 বছরের মতন সরকারের সাথে আসছিল, কংগ্রেসের সাথে, নিশ্চয়ই বোধ আপনারা জানেন। অনুমানিক আমি বলতেছি, আমার সঠিক কত বছর ছিলেন আমার ধারণা নাই, তবে আমার মনে হয় এরকম ওই বছর 3 বা 4 আসছিলেন। 3-4 বছরে কতগুলি গভর্নমেন্ট ডিপার্টমেন্ট বাবা সাহেব করে দিয়ে গেছে আপনি কোন তো। আজকে হাজার হাজার লোক চাকরি পেয়েছে ওনার দলতে। রাষ্ট্রকালীন যুদ্ধ হওয়ার পরে দেশটা স্বাধীন হয়েছে, কত ক্ষয়ক্ষতি হয়েছে, ক্ষয়ক্ষতির পরে এতগুলি লোকের চাকরি দিয়েছে। বাবা সাহেবের বিচারধারাটা কইয়া ছিল যে বাবা সাহেব ওবিসি টুবিসির ন্যায্য অধিকার নিয়ে যখন আন্দোলন করলো, কংগ্রেস মানলো না, তখন পদত্যাগ করে নিলাম কংগ্রেস থেকে, পার্টির থেকে। তারপরে আজকে এই দেশটারে তারা কোন নিয়ে প্রচেষ্টা শোষণ করতে করতে আপনি ভাবতে পারেন। আমি তো দৃঢ় বিশ্বাস আছিলাম যদি বাবা সাহেব 10 বছর মন্ত্রিসভাতে থাকতো তাহলে প্রতিটা মানুষটাকে ট্যাক্স আদায় করতো। এটা করতো শুধু দেশের ডেভেলপ করার লেগিয়া, দেশের ইঞ্জিনিয়ারিং বাড়ানোর লেগিয়া, প্রযুক্তি বাড়ানোর লেগিয়া, চিকিৎসা ব্যবস্থা বাড়ানোর লেগিয়া। আর আমার বেমান করলা দেশটারে লুটটা আমার মিথ্যা ইয়ে করে তোলাবাইন দিয়ে অত্যাচার করে, উগ্রমন্ত্রী বানাইয়া দেশের মানুষের উপরে অত্যাচার করে। हम संपन्न नहीं कर सकते। संपन्न नॉर्थ ईस्ट की कल्पना बेमानी। हो सकता है राज्य का जीएसडीपी बढ़ा ले, मगर व्यक्ति का संतोष और व्यक्ति के विकास की कल्पना ये सभी चीजों से हमने करनी पड़ेगी। और टूरिज्म कनेक्टिविटी की बहुत उपलब्धता के कारण सॉफ्टवेयर निर्माण के भी यहां ढेर सारे मौके पड़े हैं। नेचुरल कोर्स में पूरा नॉर्थ ईस्ट ऑर्गेनिक खेती करता है। मेरा सभी मुख्यमंत्रियों से, राज्यपाल महोदयों से और मुख्य सचिव से आग्रह है कि भारत सरकार ने नेशनल ऑर्गेनिक कोऑपरेटिव लिमिटेड बनाई है, जिसका उद्देश्य कोऑपरेटिव ऑर्गेनिक खेती करने वाले सभी किसानों को इसके साथ जोड़कर पैकेजिंग, मार्केटिंग और एक्सपोर्ट तीनों के लिए इंफ्रास्ट्रक्चर खड़ा करेगा। ये इंफ्रास्ट्रक्चर सिर्फ मुनाफा नहीं करेगा, पर केजी जो मुनाफा आएगा उसको वो ही किसान को वापस देगा जिस किसान के खेत में ऑर्गेनिक प्रोडक्ट बनी है। तो अंततोगत्वा कोऑपरेटिव बेसिस पर चलने के कारण अमूल की पेटेंट पर उत्पादन करने वाले हर किसान के पास ऑर्गेनिक प्रोडक्ट का मुनाफा वापस भेजने की व्यवस्था एनओसीएल में है। मेरा आग्रह है कि सभी राज्य एनओसीएल के साथ समझौता करें, अपने अपने राज्य के किसानों को एनओसीएल के साथ जोड़ें और उनकी ऑर्गेनिक प्रोडक्ट को आने वाले दिनों में विश्व के बाजार में पहुंचाएं। भारत सरकार ने नॉर्थ ईस्ट में पहले हर राज्य में 3 और आसाम जैसे राज्य में हर जिले में 1 ऑर्गेनिक सर्टिफिकेशन लैब प्रस्तापित करने का निर्णय लिया है, जिसके माध्यम से भूमि और कृषि उत्पाद दोनों का विश्वसनीय ऑर्गेनिक सर्टिफिकेशन होगा। भारत ब्रांड ऑर्गेनिक प्रोडक्ट वो लॉन्च कर दिया गया है और वो ब्रांड के साथ
ये विश्व के बाजार में जाएगी। 2 कोऑपरेटिव ब्रांच लॉन्च हुए हैं, अमूल कोऑपरेटिव और भारत कोऑपरेटिव, जिसके माध्यम से हम विश्व भर में हमारी ऑर्गेनिक प्रोडक्ट को पहुंचाएंगे। कनेक्टिविटी के लिए जो कुछ करना बाकी है वो हमारी प्रायोरिटी का विषय है और मैं भारत सरकार की ओर से आपको आश्वस्त करना चाहता हूं कि आईटी की कनेक्टिविटी यहां पर बहुत अच्छे तरीके से हो जाएगी और फिर यहां पर सॉफ्टवेयर निर्माण के लिए भी एक बहुत बड़ा पोटेंशियल यहां पड़ा है। नई उद्योग नीति बहुत ल्यूक्रेटिव है, देश भर से उद्योग हम ला पाए इसी है, इसका हमने फायदा उठाना चाहिए। मिशन पाम ऑयल ये नॉर्थ ईस्ट के सभी राज्यों के विकास का एक बहुत बड़ा रास्ता बनने की संभावनाएं मिशन पाम ऑयल के अंदर पड़ी है। देश के अंदर तिलहन का उत्पादन कम है, हम अभी भी एडिबल ऑयल के क्षेत्र में आत्मनिर्भर नहीं है। ये मिशन पाम ऑयल ही हमें आत्मनिर्भर कर सकता है और इसके लिए गुजरात में कुछ जगह टिश्यू कल्चर के प्रयोग भी हो रहे हैं, जो पर्याप्त मात्रा में ज्यादा प्रोडक्ट देने वाले पाम के पौधों का निर्माण भी करेंगे और यहां पर देने का काम भी करेंगे और किसानों को क्रूड पाम ऑयल के मूल्य पर 2% डिफरेंशियल देने का भी भारत सरकार ने आयोजन करा है। अब तक पूर्वोत्तर क्षेत्र में 10 नई तेल मिलों का विकास करने का प्रस्ताव है। मुझे लगता है कि ये हमें फायदा कराएगा। सुरक्षा के क्षेत्र में हमने मल्टी डायमेंशनल अप्रोच यहां पर अपनाया है। हर राज्य की एक विशिष्ट रणनीति बनाकर हम 10 साल में आगे बढ़े और इसका परिणाम है कि पुलिस, आर्मी, असम राइफल और केंद्रीय पुलिस बल ये सब ने इकट्ठा मिलकर यहां पर एक बहुत अच्छी व्यवस्था करने में सफलता पाई है, जिसके चलते हिंसक घटनाओं में 31% कमी और नागरिकों की मृत्यु में 86% की कमी ये 10 साल में हमने सिद्ध की है। लगभग 10,574 विद्रोही सरेंडर हुए हैं और कई सारे समझौते किए। एनएलएफडी का समझौता 2019 में किया, ब्रू समझौता 2020 में किया, बोडो समझौता 2020 में किया, कार्बी समझौता 2021 में किया, आदिवासी समूहों के साथ समझौता 2022 में किया, डीएनएलए समझौता 2023 में किया, यूएनएलएफ शांति समझौता 23 में हुआ, उल्फा शांति समझौता 23 में हुआ, तिपरा समझौता 24 में हुआ, एनएलएफटी और एटीटीएफ का समझौता 2024 में हुआ। इसके साथ साथ आसाम मेघालय अंतर्राज्यीय सीमा समझौता और आसाम अरुणाचल अंतर्राज्यीय सीमा समझौता भी हुआ। इसके कारण पूरे नॉर्थ ईस्ट के अंदर शांति प्रस्थापित करने का हमें बहुत सफलता मिली। मैं एक विशिष्ट बात पर भी आपका ध्यान आकृष्ट करना चाहता हूं। हमने भारत को नशा मुक्त करने का एक अभियान लिया है। मैं मानता हूं कि नॉर्थ ईस्ट की इसमें विशिष्ट जिम्मेदारी है, क्योंकि नारकोटिक्स का आने का एक प्रमुख रास्ता नॉर्थ ईस्ट के राज्यों के होकर जाता है। काफी कुछ हुआ है, मैं इससे कोई ऐसा नहीं मानता कि काम नहीं हुआ है। विगत 6 सालों के अंदर काफी कुछ काम हुआ है, मगर हमारी गति पर्याप्त नहीं है। मेरा आग्रह है सभी मुख्यमंत्री और राज्यपालों से कि आप सभी लोग हमारी जो जिले की निगरानी समिति बनाई है, उसको कितनी बैठकें जिला लेवल पर होती है उस पर पूरा बल दीजिए, उसको मॉनिटर करिए और नॉर्थ ईस्ट को
पूरे भारत के लिए नारकोटिक्स के रास्ते का जो कलंक लगा है वो कलंक को हमें मिटाना चाहिए। नशा आने वाली पीढ़ियों को खोखला करता है और हमने पूर्णतया से भारत को नशा मुक्त बनाने का काम करना है और ये मिशन उसमें नॉर्थ ईस्ट बहुत बड़ा योगदान कर सकता है। तीनों नई संहिताएं जो आई हैं, आपराधिक न्याय प्रणाली में 3 नए कानून आए हैं, इसके इम्प्लीमेंटेशन के लिए फरवरी माह में मैं दिल्ली में सभी मुख्यमंत्रियों की एक साथ मीटिंग बुलाने वाला हूं। मेरा आग्रह है कि उसके पहले एनसीआरबी और बीपीआरएनडी के साथ आपके पुलिस प्रमुख बैठकर आपका पूरा नॉर्थ ईस्ट को कंप्लीट तीनों संहिता के अमलीकरण के लिए तैयार करने का काम समाप्त कर ले। मैं आपको विश्वास दिलाता हूं कि तीनों संहिता के इम्प्लीमेंटेशन के बाद, पूर्ण इम्प्लीमेंटेशन के बाद कोई भी एफआईआर रजिस्टर होगी वो सुप्रीम कोर्ट तक 3 साल में इस नागरिक को न्याय मिल जाएगा। हम सालों तक आतंकवाद से जूझते रहे, हम सालों तक अहिंसा से जूझते रहे, तो सभी राज्यों की पुलिस का लक्ष्य यही रहा कि हिंसा से मुक्ति पाले। वो काम अब लगभग हो चुका है। अब समय आ गया है कि नॉर्थ ईस्ट को भी, नॉर्थ ईस्ट के हर नागरिक को संविधान ने दिए हुए अधिकार मिले, उसकी संपत्ति के रक्षण का अधिकार मिले, इसके सम्मान के संरक्षण का अधिकार मिले और उसके परिवार के संरक्षण का अधिकार मिले, जो ये 3 संहिताओं में है। अब समय आ गया है नॉर्थ ईस्ट के पूरी पुलिस का कल्चर बदलने का, इसकी दिशा बदलने का। यहां शांति हो चुकी है। अब हमारा স্যার আমি কোথা থেকে বলছি? হ্যাঁ বলুন। হ্যাঁ, বর্তাতে মানে আপনাদের সারা ত্রিপুরা একটা বড় প্রোগ্রাম অমিত বা সারা ভারতবর্ষে অনেক মন্দির আছে, কিন্তু আপনার চ্যানেলে দেখছি আমরা ত্রিপুরার বিরোধী জিতেন চৌধুরী অমিত শাহ বলে বিজেপি সংগঠনের জ্বালানি তো আছে। আমি টিভি 20 লাইনটা কাটেন না স্যার প্লিজ। টিভি 20 চ্যানেলের মধ্যে জিতেন চৌধুরী বলতে চাই বিজেপির রাজনীতি নিয়ে চিন্তা করা লাগবে না। ওই কদিন আগে কয়টা নির্বাচন হয়েছে, 9টার থেকে কম ভোট হয়েছে। আবার সারা ভারতবর্ষ সিপিএম এর সংগঠন মারা। জিতেন চৌধুরীর উদ্দেশ্যে বলতে চাই, আর বিজেপির রাজনীতি জিতেন চৌধুরী চিন্তা করা লাগবে না। 28 কেমনি আবার সরকার আইবে, ওই লাড্ডু খাইব। ওই কালকে দেখছি কংগ্রেস রে বক্তে কৈলাসহর গিয়া, আবার এই কংগ্রেস রে 28 নির্বাচনে এরা কোলাগুলি। আমি শুধু ওই ত্রিপুরার বিরোধী দল জিতেন চৌধুরী বলতে চাই, অমিত শাহ একটা কত বড় এটা এই ত্রিপুরার ইতিহাসে টিভি চ্যানেলও দেখতে না এই সংগঠনটা ওই কিটাটা হয়েছে দে। আর ছাগল সুদা ওই ছাগলের 3 নম্বর বাচ্চা জিতেন চৌধুরী এই অমিত শাহের সম্বন্ধে কথা কয়, নরবরে জামা দিতে হয়েছে। अब हमारा ध्यान उग्रवादी जूथों के साथ मुठभेड़ की जगह नागरिकों को उनके अधिकार मिले इसकी और पूरे सभी राज्यों के হ্যাঁ বলুন। এনএসি প্রত্যাহার কিছু নেই, এনএসি সবসময় থাকে। এনএসি সদর দপ্তর মেঘালয়ের রাজধানী শিলংয়ে, এবার তো আগরতলায় এসেছে। যারা এসেছেন দেখুন, পার্লামেন্টে যে অধিবেশন চলছে, অধিবেশনের মধ্যে এই কি আদানি, তারপর আম্বেদকর, তারপর ডাক্তার এগুলো নিয়ে এসেছেন। এটা আজকের থেকে নয়, অনেক বছর থেকে চলছে। নর্থ ইস্ট কাউন্সিল, উত্তর পূর্বাঞ্চল উন্নয়ন একটা মন্ত্রণালয় আছে। তো
আমাদের এত খুশি হওয়ার কিছু নেই। তুমি বাঙালি, আমাদের জন্য কিছুই নেই। কিছু ওই মিজোরাম থেকে বলতে আমাদের দেশের মানে শরণার্থী ছিল, ওনাদের কিছু ডিসপ্লেস মানে জায়গা দিয়েছিল, ওনাদের কিছু হয়তো পাবেন। সেক্ষেত্রে আগেও ছিল, কিছুদিন পূর্বে যে উগ্রপন্থী নামে এই কি বলবো সিলিন্ডার করেছিল। আমি একদিন ঘুরতে যাওয়ার আগে এখান থেকে ছিলাম। মানে যে কোনো জাতির জন্য থাকবে, কিন্তু বিশেষ একটা জাতির জন্য কিছুই হবে না। উত্তর পূর্বাঞ্চলে কারা সংখ্যাগরিষ্ঠ, ত্রিপুরাতে একটা জাতি আছে সংখ্যা গরিষ্ঠ, একটা সংখ্যালঘু, কিন্তু টোটাল নর্থ ইস্টে 8টা রাজ্যে ওদের জন্য আসবেন। আগেও চলতো, নতুন কিছু নয়। এখন হলো দেখুন, অমিত শাহ আসছেন এই আমাদের ভারতবর্ষের সংবিধান প্রণেতা, ওনাকে অপমান করে। আমাদের কথা না, তা নির্বাচিত প্রতিনিধি, ওনাদের কথা মতে অনির্দিষ্টকালের জন্য অধিবেশন বন্ধ হয়ে গেছে। একজন আমাদের পিএম চলে গেলেন এই মধ্যপ্রাচ্যে। সেখানে তো আসবেন সবাই, তো মানে হিংসা উঠে কেউ এরকম চলছে। কিন্তু জনজাতি বা ওই যে শরণার্থী, ত্রিপুরার বিশেষ করে ত্রিপুরার জন্য ওনাদের জন্য কিছু একটা প্যাকেজ হতে পারে, কিন্তু নর্থ ইস্টের সার্বিক উন্নয়ন হবে না। উনি 2014 পূর্বেও মানে এনএসি কাউন্সিল ছিল, নেডা বলতো, এনএসি বলতো, জম্মু কাশ্মীর এবং নর্থ ইস্টের জন্য এগুলি আগেই মানে একটা এক্সট্রা বাজেট থাকতো। এখন যেমন ওই ডিরেক্ট কাউন্সিল নিয়ে সমস্যা, তো ত্রিপুরার মধ্যে শাসক দলের মধ্যে আমাদের মনে করুন একজন দিদি আছেন জামাতিয়া, উনি একটা পদ বসে আছেন, কিন্তু আবার নতুন দল তৈরি করেছেন। তারপর অন্য দল তৈরি হয়েছে, আর পাহাড়ের অবস্থা বেশি ভালো না। এরপরে যে ওই বিগত লোকসভা নির্বাচন হয়েছে, যে পূর্ব ত্রিপুরাতে যে যারা ভোট দিয়েছে, আমরা দিয়েছি, ওনাকে দেখাই যাচ্ছে না। তো এগুলি যখন কিছু নয়, মানে নমস্কার, কে বলছেন? হ্যাঁ নমস্কার, হ্যাঁ বলছিলাম প্রত্যাশার এনএসি, টপিকটা আজকের এটাই। তো ঘটনা হলো, স্বরাষ্ট্রমন্ত্রী তো আমাদের মাননীয় দেশের ভারতের স্বরাষ্ট্রমন্ত্রী, উনি যে কথাগুলি বলেছেন বাস্তবায়ন করতে কত বছর লাগবে সেটা আমরা জানি না। 47 সাল পর্যন্ত হয়তো সময় দরকার হবে। তো ঘটনা হলো, উনি তো স্বরাষ্ট্রমন্ত্রী, আজকের ব্যাপারেই দেখলাম ঘুষ না খেয়ে বড়বাবু তো কুশল এসআই বদলে যাত্রা পড়ে। আজকে দিনে দাঁড়িয়ে আমরা এই কথাটা কি বলতে পারি না স্বরাষ্ট্রমন্ত্রীর উদ্দেশ্যে, আপনার প্রশাসন কোথায়? স্বরাষ্ট্র দপ্তর আপনার মুখ্যমন্ত্রীর হাতে। উত্তর দেবে কি মুখ্যমন্ত্রী এই ট্রান্সফারটা নিয়ে? আরো বিভিন্ন রকম আছে, পৃথক সমাবেশে রাস্তা অবরোধ, মানে বুথ। কি বলবো বলুন, আমরা তো যে রুট লাগান চাই। অমিত শাহজি দেশের স্বরাষ্ট্রমন্ত্রী, সম্মানিত ব্যক্তি, একদম সম্মান জানিয়েই বলবো। উনি তো আর সব জানেন না, ওনার পার্টি সব যা দিচ্ছে ওনার আবার রিপোর্ট নেয়, গোয়ান্দা থাকে।
বা পার্টির থেকে। তো পার্টির অবস্থাটা কোন জায়গায় দাঁড়িয়ে আছে? একদিকে পার্টিটাকে চাঙ্গা করো, আর একদিকে বাংলাদেশ আছে, ওটার উদ্দেশ্যটা একটু সীমিত করো। বাংলাদেশ আমাদের পাশাপাশি, বাংলাদেশ বলছে চিৎকার করে আমাদের দখল নিয়ে নেবে। লুঙ্গি বুঝাছিরা বলে দিল্লির লালকেল্লাতে। অবশ্যই এই সময়ের মধ্যে এনএসসির বৈঠক এবং তা নিয়ে প্রত্যাশা রয়েছে। বিরোধীরা সেদিক থেকে প্রতিক্রিয়া ব্যক্ত করতে শুরু করেছে। শাসক কি করবে সেটা সময় বলবো। আপনারা দেখতে থাকুন PB24। আরো লাইভ অনুষ্ঠান রয়েছে, আরো বিভিন্ন বিষয় থাকবে। আমি এখনকার মতন শেষ করছি। নমস্কার, শুভরাত্রি।